বিভিন্ন দৃশ্য সিলেট নগরীর দৃশ্য দিছি। এখন আমরা দিরাম সিলেট নগরীর মদিনা মার্কেট এলাকা। এই এলাকার অবস্থা এবং পরিস্থিতি কিতা আমরা তুলিয়া দিরাম আপনারারে। গাড়ি না থাকার কারণে, অবরোধ থাকার কারণে মনে অর গভীর রাইত অই গেছে, একদম নীরব শহর, রাস্তাঘাট একেবারে ফাঁকা করা দেখা, কোনো গাড়ি ঘোড়া নাই, একদম ফাঁকা। এরকম ফাঁকা রাস্তাঘাট এই টাইমে খুবই কম পাওয়া যায়, জানা নি? একদম ফাঁকা, ফাঁকা শহর, নীরব শহর, সিলেট শহর। ব্যবসা বাণিজ্য যারা করে তারাও অনেকটা হিমশিম খাইরা। আজকে লস অইব, ফাটাফাটি লস অইব আজকে। আমরা দুই একজন ব্যবসায়ীর লগে মাতমু। আমরা এক নজরে মদিনা মার্কেট এলাকার একটা দৃশ্য আপনারারে দিরাম, আশা করি আপনারা দেখতে খুশি হইবেন। ব্যবসা, মদিনা মার্কেটর যে ব্যবসা, মদিনা মার্কেট কালীবাড়ি সাইড, আর ওটা আজকের অবস্থা এবং পরিস্থিতি, গাড়ি ঘোড়া খুবই কম। বুঝা যায় নীরব অই গেছে শহর বা সিলেট। ব্যবসায়ী যারা আছেন তারাও নীরব। ও, কিতা আছে, কাস্টমার নাই নি? আজকে কিতা ধরা খাইলিছইন না কিতা? কইছি আজকে ধরা খাইলিছইন নি? না, না, আজকে তো, আজকে কিতা বেশি নি না কিতা? কিতা বুঝইন, মাছ বিকতো না নিলা? কাস্টমার নাই। ধর্মঘটে ফাটাফাটি লসো পড়ি গেছে না? আমরা খাইলে তো ধর্মঘট। যাই হোক, খুব সুন্দর সুন্দর মাছ আছে, তবে কাস্টমার নাই আর কি, তারা খুব কষ্টত আছইন। আমরা মদিনা মার্কেট থাকি আপনারারে দিরাম। লিটন, কোনটা কও চাই, কিতা সমস্যা? বনি অইছে না? বিয়া করলিছো নি? তে আর টেনশন কেনে? তে কিতা লাগি টেনশন? না, না, খিয়াল বনি অইতো, খিয়াল বনি অইতো। না, না, এখন তো আর বনি না অইলেও তো সমস্যা নাই, টেনশন নাই তো, বিয়ার আগ মুহূর্তে। ঠিক আছে না নি? 22 রোজাদার বাপ। হাছা নি? হাছাও নি? হ্যাঁ, বুঝছি। যাই হোক, আপনারা দেখরা মাছ ব্যবসায়ী, আপনারার ব্যবসা কিলা, অর নি ব্যবসা? আত বান্ধা বই রইছইন নি? কাস্টমার নাই, সিএনজি না থাকার কারণে কাস্টমার নাই নি? একবারে নিরাই অই গেছে। তাইলে দেখা গেল, মানে, অবরোধর প্রভাব পড়ি গেছে ব্যবসায়ী অকলর উপরে। ও, ইটা কাঁচা মাল তো, ইটা তো বেশি সমস্যা অইলে ফসিও যায়, না নি? দেখউক্কা, অবরোধর কারণে কিন্তু ব্যবসায়ী অকলও কিন্তু হিমশিম খাইরা, তারা কিন্তু টেনশনো আছইন। কাঁচামাল ব্যবসায়ী যারা, বিশেষ করি, তারার কিন্তু অনেক, তারা অনেক ভয়ে আছইন, কাস্টমার নাই, আর নীরব শহর, মানে একবারে নিরাই লাগে, দেখরা নি? গাড়ি ঘোড়া নাই, ঝামেলা নাই, যানজট নাই। মাংস চলের না নি? কটা জবো করছিলা আজকে? আজকে আধাখান বুঝেও আনছইন মনে হয়। এমনে চলে কতখান? আস্তা এনে হয়েছে মাত্র 7-8 কেজি। 7-8 কেজি। এমনে একটা বেচতা পারইন নি দিনো? এমনে অবরোধ বাদে? অবরোধ বাদেও বাজার মান্দা। মান্দা নি? তা আজকে বেশি বিক্রি, কম বিকলো না কিতা? একবারে অবস্থা নাই তো। কত করি মাংস? 550। 550 টেকা, একবারে অবস্থা নাই। ও, 550 তুলছি, হ্যাঁ, এগু ফালাও তুলছি। হাজি আব্দুল মালিক ম্যানশন। এখানে কিতা কিতা আছে? গরুর মাংস আছে, কলিজি উলিজি সব। ও, ও দোকানে ফালান নি? আচ্ছা, আচ্ছা, এখানে বালা মাংস দেও নি না? আচ্ছা, ও দৌকা দয়া মায়া মিট শপ। এগুলো লগে হাজি আব্দুল মালিক mansion, Medina market, Sylhet. আউকা ওখানো মাঝে আইয়া গরু কিনউকা, ইনো আসলে নিরিবিলি কিনতা পারবা। আর দোকান তো নয়া মনে হয় না কিতা? জি না, পুরানা। পুরানা নি? তো পুরানা অইলে কাস্টমার নাই এখানে। ভাই, ব্যবসা ভালা নাই, সব জায়গা। ও দেখুন না, আর সবজি বাজার। আজকে মানে অবরোধর কারণে আরো বেশি অই গেছে। মানে অবরোধর প্রভাবটা পড়ি গেছে এর উপরে, ব্যবসায়ী অকলর উপরে। যাই হোক, আউকা ব্যবসা বাণিজ্য করো বইলে তো অইতো না, অবরোধর লাগি যদি খানি বন্ধ করে তো অইবো নি, খাওয়া লাগবো তো। তো তারা বাড়িত বই থাকলা কেনে? আইতা তো আইতে তো আইয়া বাজার করতা না কিতা রে চাচা? ও চাচা তো আইছইন। চাচা, বাজার করতা নি? হয়, হয়। আস্তে আস্তে আইউক্কা, আইয়া লইলাউক্কা, তারা বাড়ছাইরা আপনারার। যাই হোক, আমরা আজকে সিলেটর নীরব সিলেট দেখাইরাম আর কি, মানে নীরব, ব্যবসা বাণিজ্য একবারে কম। ভালা আছইন নি? বিকের না নি আজকে? খুবই খারাপ না নি? বিশেষ করি আজকেরটা কউক্কা। মোটামুটি খারাপ। হ্যাঁ। যাই হোক, ব্যবসা বাণিজ্যর অবস্থা ভালা নায়, এর উপরে আবার ধর্মঘট, ধর্মঘটর কারণে আরও তারা লসো পড়ি গেছইন। আমরা আপনারারে একদম শর্ট করি একটা ভিডিও দিলাম, কারণ শর্ট থাকি শর্ট, আপনারা অন্তাই বুঝতা পারবা যে ব্যবসায়ী অকলর অবস্থা এবং পরিস্থিতি কিতা। আপনারা বুঝার লাগিও কিন্তু আমরা বর্তমান সময় উপযোগী ভিডিও দিছি। আশা করি এখন একটা মুরগর দোকানো যাই, দুই গাল মাতাইলে আমরা মুরগর দোকানো গিয়া অন থাকি আমরা বুঝিলিমু কিতা ঘটনা ঘটলো আর কিতা ঘটের। ও দরকার। আমরা আইছি মুরগর দোকানো। বা আছে, ঘটনা কিতা ঘটিছে? না, ব্যবসা বাণিজ্য কিলা অইছে আজকে? ভালা চলের, হকলর আগন মাস আর তোমার পুষ মাস নি না কিতা? কাস্টমার আছইন নি আজকে? কালকে থাকি কম না বেশি? কম কিতা লাগি, ধর্মঘটর লাগি নি? ও। মাল বেচা আর না নি? কাস্টমার নাই। যাই হোক, আমরা বুঝাইলাম আপনারারে যে কাস্টমার অকল নাই, কম, গাড়ি ঘোড়া না থাকার কারণে কিন্তু ব্যবসায়ী যারা আছইন তারা অনেকটা লসো পড়ি। আর এমনেও ব্যবসা মান্দা, আর এর মাঝে আবার ধর্মঘট অবরোধ, এটা খুবই প্রবলেম অইয়া দাঁড়াইছে মানুষর লাগি। আমরা আশা করমু সিলেটর ম্যাগাজিন টিভি থাকি আমরা যে ভিডিওটা দিছি, এই ভিডিওটা দেখিয়া আপনারা সবে শেয়ার করবা, লগে থাকবা। আচ্ছা, দেখি দুধ চা খাও, আজকে ব্যবসা কম অইছে করি না কিতা? দুধ চা খাও দেখি আজকে। বেশি বিক্রি করি নি? আচ্ছা রে ভাই, না। আজকে কিতা অবস্থা? মাছ বিকের না নি? কাস্টমার নাই না নি? বাজার বেশি মান্দা, কাস্টমার নাই, মাছ সুন্দর সুন্দর আছিল কিন্তু খাওরা নাই আগে, জানা নি? খুব সুন্দর সুন্দর মাছ। আমরা মদিনা মার্কেট পশ্চিম সাইড, পশ্চিম এলাকা থাকি আপনারারে এই ভিডিওটা দিছি। আশা করি আপনারা মূল্যবান কমেন্ট আমরার কমেন্ট বক্সো লিখবা এবং আমরার লগে থাকবা। আপনারা সকলরে ধন্যবাদ। ব্যবসা চলের নি আজকে? মান্দা চলের নি? ইতা মাছ বেচবায় কিলা অত মাছ? হ্যাঁ? আজকে ব্যবসা বড় মান্দা চলের, দেখউক্কা। জানা নি? হয়। মানুষ নাই, এরপরে বাসে লোকাল সার্ভিস দের, দেখউক্কা। হ্যাঁ। তো যাই হোক, আপনারা কমেন্ট করছইন, নিজাম মিয়া, নাইস, দুবাই থাকি, thank you Nizam ভাই, অসংখ্য ধন্যবাদ কমেন্ট করার লাগি। শেয়ার করউক্কা, লগে থাকউক্কা, আর এনজয় করউক্কা। আর বর্তমান আগামীকালকেও সিলেট অবরোধ। এই অবরোধর কারণে ব্যবসায়ী যারা আছইন, তারা অনেকটা লসো পড়ি গেছে। দেখলা তো, নীরব সিলেট, এই সময় ইনো মানষে খালি আমনি করইন, এখন কিন্তু মানুষ নাই, একবারে কম মানুষ। ধন্যবাদ আপনারা সকলরে।